โซนใต้สายใต้นี่ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ แล้วก็องคลุงในเมืองเน่อ ขอบคุณสถานีวิทยุวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ อันนี้เป๋นคลื่นสถานีตี้เปิ้นฮับลิงก์สัญญาณไปในวันเสาร์วันติ๊ดวันนี้นะ วันเสาร์กับวันติ๊ดนี่ องคลุงในเมืองก็ได้ฟังอยู่ แต่ได้ฟังภาคเดียวนะ ภาคสองเนี่ย 30 นาทีนี่เปิ้นก็รายการประจ๋ำเปิ้นมีเนาะ เมื่อมาปะมาปบกั๋นแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็มีก๋านค้นคว้า ค้นคว้าหยังตุ๊ ก็ค้นคว้าหาธรรมเมืองพ่อง มรดกธรรมเมืองพ่อง หรือว่าธรรมบรรยายแบบปฏิภาณโวหารเนี่ยเนาะ หรือว่าค่าวฮ่ำกำเคือ ก็เอามาเล่าสู่จู้กั๋นฟังนะหลวงเน่อ แต่ว่ามาสั่งมาสอนกึ๊ดอั้นนี่มันจังโขดเขดหื้อกั๋นนะ เอามาเล่าหื้อกั๋นฟัง เล่านิทานนี่พ่องเอ้ยกะ นิทานก็เป๋นคติเตือนอกเตือนใจ๋เหมือนกั๋นเน่อ ศรัทธาญาติโยมตังหลาย นิทงนิทานนี่นะ กำเดียวก็จะเอาอันนี้เก้าอย่างมาหื้อฟังเนาะ คือว่าเป๋นของกำสอนของหลวงปู่มั่นภูริทัตโต กำเดียวก่อน ก่อนอื่นนั้นจะเตสน์น้ำเตสน์ธรรมบรรยายกั๋นเน่อ ธรรมหยังตุ๊ โอทภัย โอทภัยนี่ก็คือ โอษฐ์ก็คือปากเฮาเนี่ยนะ มุก ปากเฮาเนี่ย มันมีความสำคัญนะ ในต๋นตั๋วเฮาตึงหมดอะนะ เปิ้นเอาไว้กิ๋นกับปากน่ะเนาะ ปากเอาอู้ แล้วก็เอากิ๋น สองอย่างนะ จ่อหว่อฮูวาย ก็ลองฟังผ่อเนาะ ศรัทธาญาติโยมตังหลาย ธรรมโอทภัย อ่ะ ตั้งนะโมสามรอบไว้ก่อนเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โมกโข กัลยาณิยา สาธุติ นี่ ก็ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงธรรมเตสนา อันเป๋นโอวาทา หรือว่าโอวาทกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า เปื้อประดับสติปัญญาแก่บรรดาต้านสาธุชนตังหลาย ทุกเพศทุกวัย จุ่งสำรวมก๋ายวาจ๋าใจ๋ น้อมรับสดับรับฟังต่อไป วันนี้ก็จะยกหัวข้อเรื่องของปากนี่ เรื่องของปาก เพราะว่าปากนี่เป๋นอวัยวะสำคัญของมนุษย์คนเฮา ทุกเพศทุกวัย ตึงญิงตึงจาย จุนมีก๋านยกย่องปากว่า ปากเป๋นเอก เลขเป๋นโท หนังสือเป๋นตรี เนาะ คนเฮานี่จะสบาย จะตุ๊กข์ยากลำบาก ยากเย็นเข็ญใจ๋นะ จะอยู่ร่มเย็นหรือเดือดร้อนสารพัด ส่วนมากเนื่องมาจากปากตังนั้น ศรัทธาญาติโยมตังหลายเอ้ย ปากนี่นะ เรื่องเล็กจะหื้อเป๋นเรื่องใหญ่ อู้บ่ฮู้จบบ่ฮู้สิ้นก็มี แม้ตี้สุดบ้านเมืองทั่วโลก เปิ้นวุ่นวาย ระส่ำระสาย ยุ่งเหยิง อาฆาตพยาบาท ขาดสันติสุข มูลเหตุก็มาจากปากตังนั้นเน่อ ศรัทธาเน่อ ฉะนั้นเรื่องของปากจึงเป๋นเรื่องตี้น่าสนใจ๋เป๋นพิเศษ เพราะว่าปากนั้นนะแม่หลวงเอ๋ย ปากนั้นสำคัญฉะไหน ภาษาบาลีเปิ้นบอกว่า เปิ้นเรียกว่ามุข มุขเนี่ย มุขนี่ก็แปลว่าหัวหน้าเป๋นประมุข นี่ หัวหน้านะ หัวหน้าเป๋นประมุข คือเป๋นใหญ่นั่นแหละ ปากเป๋นอวัยวะน้อยมากกว่าบรรดาตี้มีอยู่ในร่างกายเฮานะ ปากมีปากเดียวอะนะ ธรรมชาตินี่ แปลว่าธรรมชาตินี่หื้อมาเพียง หื้อมาเป๋นกู่โล มาเป๋นกู่อย่างล้ำเลยตุ๊ลุง ก็หูก็เป๋นกู่อะเนาะ มีสองใบสองหูโล ต๋าก็มีสองแก่นนะ หูดังก็มีสองหูอะเนาะ จึงเป๋นอันเอก ปากมีอันเดียวอะ ปากมีอันเดียวจึงเป๋นเอก เพราะมีฤทธิ์มากเนาะ ปากนี่นะ มีตังคุณอนันต์ มีตังโทษมหันต์เนาะ หน้าตี้ของปากมีสองอย่างก็คือ กิ๋นกับอู้ หรือว่าพูดนี่นะ มันมีอย่างสองอย่างเนี่ยนะ โอ้ จะตุ๊กจะอยากจะกิ๋นหยังก็อิ่มก็จ่อหว่อฮูวายเนี่ยลุงเอ้ย นะ แต่ละหน้าตี้นี่ก็สำคัญกั๋นแล้วเนาะ เรื่องกิ๋นเนี่ยเนาะ นึ่ง หน้าตี้กิ๋น อ้าว หน้าตี้เรื่องกิ๋นนี่เป๋นจาใด เรื่องกิ๋นนี่เป๋นใหญ่เนาะ ศรัทธา ลุกมาเจ๊านี่ ปุโต ย่ำหยังเตอนี่ ปุโต ทะโลเสียนบะ บะ บะจะนึ่งข้าวจะกิ๋นแถมแล้ว เอา จะเอาใส่จ่อหว่อฮูวายแถมแล้ว เนาะ ในชีวิตประจ๋ำวันของเฮานี่ ตะหล่าอันแปลว่าตลอดเถิงสรรพสัตว์ตี้เกิดมากิ๋นนี่นะ บ่กิ๋น บ่กิ๋นก็ต๋าย เปิ้นว่านะ บ่กิ๋นก็ต๋าย จึงมีกำกล่าวข้อเท็จจริงไว้ว่า เรื่องกิ๋นนี่เป๋นเรื่องใหญ่ เรื่องต๋ายนี่เป๋นเรื่องก๋างว่ะ เรื่องต๋าล่างนี่เป๋นเรื่องเล็ก เขาดีจ่างว่าเด้อ เพราะว่าสังขารร่างก๋ายของคนเฮานั่นนะ บ่ใจ้ว่าจะเป๋นวัตถุสำเร็จรูปตี้สร้างขึ้นมาแล้วก็จ๋ำเป๋นจะต้องบำรุงฮักษากะนะ บำรุงฮักษาหล่อเลี้ยงปรนเปรอจ๋นกว่าจะต๋ายไป นี่เนาะ ศรัทธา คันเลี้ยงปรนเปรอบ่ได้แล้ว คังเอ้ย คังเอ้ย ก็ลูกหลานมาป้อนหื้อแหมอะ นะ ทั้งสัตว์และคนนี่นะ มันกิ๋นบ่เหมือนกั๋นโล ศรัทธาเนาะ สัตว์ คันมันหิวมาเนี่ย นะ สัตว์ ความหิวเกิดขึ้น ต่างก็ แต่ต่างอาหารนี่มันบ่เหมือนกั๋นเต้าอั้นนะ แต่มันกิ๋นเหมือนกั๋น มันหิวมันมาก็กิ๋น แต่ว่ามันกิ๋นต่างกั๋น ได้กิ๋นเหมือนกั๋น สัตว์บางชนิดกิ๋นสดๆ เลย บ่ต้องหุง บ่ต้องต้ม เช่นอย่างงัวควายนี่ งัวควายกิ๋นหญ้านี่ กิ๋นผักกิ๋นหญ้าต๋าม กิ๋นต๋ามธรรมชาติ บ่มีระเบียบ บ่มีพิธีรีตองหยัง บางคราวก็ลู่กั๋นกิ๋น แย่งกั๋นกิ๋นก็มี ขวิดกั๋นนี่นะ ควายน่ะมันลู่กั๋นกิ๋นน่ะ ผิดกับมนุษย์ กิ๋นต้องเป๋นระเบียบเรียบร้อย บ่แย่งกั๋นกิ๋น เพราะว่าคนเฮามีสติ มีปัญญา มีคุณธรรม ฮู้จักละอายนะ อาหารต้องปรุงหุงต้มกับไฟหื้อมันสุกก่อน แต่บางทีเขาก็บ่เอาสุกนะ เอาดิบๆ นั่นเนาะ โค่ก็มี ดิบก็มี หยัง มีรส หื้อมีรสมีกลิ่นก่อนนะ คนเฮาถ้ากิ๋นนี่นะ สัตว์และคนนี่กิ๋นต่างกั๋นอย่างอี้เน่อ โลงเน่อ แต่คนเฮาบางคนบางพวกนี่นะ ก็มาหันแก่กิ๋นเกินไป หันแก่ปากแก่ต๊องแก่ตั๋วเกินไป ถ้าจะจ้วยเหลือหยังเนี่ยนะ เปิ้นขอความจ้วยเหลือ เปิ้นจะปกหอยอเฮือนเนาะ ก่อนนี่เปิ้นขอกั๋นบ่ได้ดอก บ่ว่าจะกิจก๋านงานใดก็ต๋ามในหมู่บ้านนะ หรือว่าในหมู่คณะนะ เปิ้นบ้านใก้ชิด ติดต่อใก้เคียงกั๋น เปิ้นก็จะตักตวงเรื่องกิ๋นก่อนน่ะ เอาหยังมาเลี้ยงกั๋นเนี่ยเนาะ เอาฟังหมุนนี่เมาเด้อ เอาหยัง เอาหยังมาเลี้ยงกั๋นเนี่ย จะเรียกร้องเรื่องข้าวป๋าอาหารก็ ต้องเอาอย่างอี้ ต้องเอาอย่างอั้น ต้องเอาอันนั้นมาเน่อ เอานี่มาเน่อ ทั้งๆ ตี้ยังบ่ได้เยียะก๋าน งานยังมีเด้อ ยังบ่ได้เยียะก๋านเนี่ยนะ ยังบ่เถิงเวลาเด้อ เรียกร้องเหียแล้ว โอ้ มันนั้นซื้อเฮือนมาหลังจัดใหญ่บ่เฮ้ย มาหลิ้นไปจุเขียงบะบ่า นี่ จะลาบจีนจุเขียงเปิ้นบะ บางคนนะก็ใจ๋บาปหยาบจ๊าเหมือนกั๋นเน่อ จี้ป้นเขามากิ๋นก็มีนะ หยุด อันนี้คือก๋านป้น สตางค์มีเต้าใดเอามาหื้อหมด จ๋นก่อนนะ ต๋อนได้หมด โห อันนี้ป้นกั๋นเนี่ย ใจ้แล้ว ยอม เพราะว่าจี้ป้นของเปิ้นมากิ๋น ยอมลดศักดิ์ศรีของตั๋วเก่า คือว่าบ่ต่างก็บ่ต่างกับสัตว์เต้าใดนักว่า เปิ้นว่านะ ความจริงมนุษย์คนเฮานี่ เกิดมาสร้างสรรค์เน่อ ทำคุณประโยชน์ บ่ใจ้อยู่เปื้อกิ๋น เฮากิ๋นเปื้ออยู่ เนี่ย อยู่เปื้อทำประโยชน์ส่วนตนและก็ส่วนรวม ตลอดเถิงประเทศชาติตวย อันเป๋นอุดมจีวิตอันผะเสริฐสำหรับผู้ตี้มีคุณธรรมเน่อ ศรัทธา ย่อมบ่เบียดเบียนตนเองและผู้อื่น ทำมาหาเลี้ยงชีพโดยสุจริต บ่ผิดศีลผิดธรรม หากิ๋นโดยสติปัญญา บ่ต้มตุ๋นหลอกลวง เรียกว่าสัมมาอาชีวะ สัมมาอาชีโว ปัจจัยสำคัญคืออาหารสำหรับจีวิตคนและก็สัตว์ ดังกล่าวแล้วเนาะ ดังบาลีเปิ้นกล่าวรับรองไว้ว่า สัพเพสัตตา อาหารัตถิกา นี่แปลว่า สัตว์ตังหลายล้วนมีจีวิตเนื่องโดยอาหารเนาะ นะ แต่ถ้าคนเฮาทำมาหากิ๋น บ่นึกเถิงศีลธรรมในด้านจิตใจ๋ หันแต่ปากแก่ต๊องอย่างเดียว นะ ยอมลดศักดิ์ศรีหื้อเขาประณามหยามเหยียด นะ ก็จะหมดค่าความเป๋นคนไป นะ องค์พระสัมมาสัมพุทธเจ้าเปิ้นตรัสสอนพุทธบริษัทเกี่ยวกับก๋านกิ๋นว่า นะ คาสะเหตุปิ กะไลยะ ปาปัง นี่แปลว่า บ่ควรทำบาปเพราะหันแต่กิ๋น ดังนี้เนาะ ยิ่งในสมัยปัจจุบันนี้ บ้านเมืองเจริญ มีร้านก๊า ร้านอาหาร ภัตตาคารใหญ่โตโอฬาร ใหญ่โตโออาระโหฐานนะ หล่อต๋าหล่อใจ๋ ผ่อไปตางใดก็มีแต่ผู้คนล้นหลามเน่อ นะ เมื่อก่อนนะ เดี๋ยวนี้บ่มีอะกะ เนาะ นะ โอ้ ผู้คนล้นหลาม มีตึงกิ๋น มีตึงดื่ม ครบวงจร สุรานารีมีพร้อม ว่าเปิ้นว่านะ ตึงก๋างวัน ตึงก๋างคืน เจ๊ายันค่ำ รุ่งสว่างปู้นน่ะดู กฎเกณฑ์ธรรมชาติสามเวลาเน่อ แต่ว่าเฮาฝืนธรรมชาติ กิ๋นจุกกิ๋นจิกนะ บ่เลือกกาละเวลา ค่ำคืนก็ไปกิ๋นกั๋นอยู่อะ ก็ควรตี้จะได้บังคับหักห้ามใจ๋ไว้พ่องพอประมาณเน่อ โภชเน มัตตัญญูนา มัตตัญญูตา รับประทานอาหารแต่พอสมควร บ่นักบ่น้อยเนาะ กำโบราณเปิ้นบอกไว้ว่า กิ๋นข้าวหื้อไว้ต๋ามน้ำ นี่ ต้านผู้ฮู้เกยเปรียบเทียบบอกปากไว้ว่า เหมือนฮูเหวอะดู เหมือนฮูถ้ำลึกนะ ปากเฮานี่นะ เหมือนฮูเหว ฮูถ้ำลึก เอาสังไปใส่สารพัด เอาทิ้งลงเหวไปหมดนะ ทิ้งลง ทิ้งลงไปหมด ตึงวัน ทุกวัน ทุกเดือน ทุกปี๋ บ่มีวันติ๋มสักเตื้อ บ่ติ๋มแหละโธ่ ปากนี่เหมือนหม้อไฟว่ะ เปิ้นว่านะ ปากนี่เหมือนหม้อไฟ เพราะว่าสามารถเคี้ยวบด บดเคี้ยวสิ่งของต่างๆ หื้อแตกละเอียด เปิ้นว่าหื้อแตกละเอียด ลอยลอหมดไป กิ๋นของเสพติด เช่น ไอ้อือสุราพ่อง กัญชา เฮโรอีน เปิ้นว่านะ เรียกว่าอบายมุขเน่อ นะ ปากตางแห่งความฉิบหายว่ะ ปากเฮาบางครั้งเป๋นนายของจิตใจ๋เน่อ บังคับหื้ออู้ หื้อทำ นำมาซึ่งความเดือดร้อนและหายนะเน่อ นะ ต้องมีสติควรระมัดระวังตี้ปาก นะ วาตภัยเน่อ นี่นะ วาตภัย เหมือนพายุ เหมือนพายุลมมรสุมนะ มันพัดกระหน่ำตึกกา ตึกรามบ้านเรือน หื้อถล่มทลายเสียหายไปก็ได้ หื้อเย็นก็ได้ หื้อฮ้อนก็ได้นะ ปากนี่นะ หื้อเป๋นคนดี หรือว่าเป๋นคนเสียก็ได้หมดอะ เพราะลมปากมีอิทธิฤทธิ์ มีอิทธิพลนักกำแล้วเน่อ นะ มีผลหื้ออันแก่ผู้อู้ ผู้พูดนี่นะ แล้วก็ผู้ฟังตวย นี่ หื้อเคลิบเคลิ้มหลงใหล ใฝ่ฝันผูกพันซึ่งกั๋นและกั๋น เหมือนจายหนุ่มหญิงสาวตี้เปิ้นอู้กั๋นนี่นะ พร่ำพลอดกั๋น ด้วยสำเนียงหยาดเยิ้มหยดย้อยเหมือนน้ำอ้อยน้ำตาล ว่าเปิ้นว่านะ ดังกลอนสุนทรภู่เปิ้นว่าไว้บทนึ่งว่า อันอ้อยตาลหวานลิ้นแล้วสิ้นซาก แต่ลมปากหวานหูไม่รู้หาย ปากอู้น้อยๆ นี่นะ ปากฮู้น้อยๆ เบ่งลุ่มออกมานะ ปัดแผ่วเบานะ สามารถหื้อคนฮักกั๋นก็ได้ หื้อคนจังกั๋นหยาบ เหยียดหยามเกลียดจังกั๋นก็ได้ ดีใจ๋เสียใจ๋ก็ได้เน่อ เถิงบ่ยอมผ่อหน้ากั๋นก็มีนะ ก็ด้วยว่าลุ่มปากเนี่ย มันมาอู้ย้านกูนี่มาผิดใจ๋ ดึ้มปากฮอผ่อหน้ากำแล้วละไอ้น่ะ บางทีปลอบโยนกั๋น ผิดหวังท้อแท้ บ่กิ๋นข้าวบ่กิ๋นน้ำ ผิดหวังท้อแท้ มีก๋ำลังจิตก๋ำลังใจ๋ หื้อมีความหวังขึ้นมาก็ได้นะ มีก๋ำลังใจ๋ขึ้นมาตังนั้น เพราะกำอู้เนี่ยนะ ศรัทธาเนาะ มันอยู่ตี้กำอู้นะ มันอยู่ตี้กำขามอะเนาะ เป๋นตั๋วแตนของจิตใจ๋เน่อ อู้เหลวไหลสับปลับเนี่ย แปลว่าอู้จ้วงจาบ หยาบคาย โป้ปดมดเท็จ โกหกหลอกลวง ล้วนแสดงเถิงจิตใจ๋ต่ำซามอำมหิตผิดมนุษย์ ฉะนั้น ต้านผู้ฟังตังหลาย แปลว่าต้านผู้ฮู้ตังหลายนี่ แปลว่าจ๋ำแนกแยกแยะปากคนเฮาเนี่ยหลายประเภทเน่อ นี่มีหลายประเภทนะ เช่นว่าคนตี้อู้นักปากพลอยๆ บ่ค่อยเลือกกาละเวลา แล้วก็สถานตี้ในรถในเฮือ ใผจะสนใจ๋บ่สนใจ๋ จะรำคาญหรือบ่รำคาญก็ต๋าม เรียกว่าปากตลาด โอ้ ปากตลาดว่ะ แล้วก็อู้จ๋าบ่ไพเราะเพราะพริ้ง เสียดแทงแสลงใจ๋แก่ผู้ฟัง เรียกว่าปากตะไกร นี่ ปากมีแซมอะ หลวงมีแซม กำยอมแปลว่ามีแซมนะ ตะไกรเนี่ยนะ มียับ มียับนี่นะ มีแซมว่ะ ปากคนชอบนินทาว่าฮ้าย ป้ายสี สิ่งบ่มีแป๋ง สิ่งตี้บ่ดีบ่งามของคนอื่น เนี่ย เอามาติฉินนินทา วันไหน วันทั้งวันนี่ บ่ต้องทำก๋านทำงานหยังวะนะ ได้แต่ซุบซิบเล่าหน้าต๋าขวัญ เล่านินทาเปิ้นนะ คนนั้นเป๋นอย่างอี้ คนนั้นเป๋นอย่างอั้น อย่างอี้อย่างอั้นนี่นะ ติฉินนินทาเปิ้น ได้มูลิชิโยยบ่อนึงก็ปวดเล่าขวัญเปิ้นนะ คนลักษณะนี้นี่เปิ้นว่า ไปตี้ไหนถ้าว่าบ่ได้นินทาคนอื่นนี่นะ สมองมันจะแตก หัวมันจะระเบิด มันจะนอนบ่หลับ เรียกว่าเป๋นกรรมชนิดนึ่งของคนนั้นเน่อ กรรมได้เล่าขวัญใผเนี่ยบ่ได้นะ บ่ใจ้คนฉลาดหลักแหลมหยังเลยนะ อันนี้เปิ้นเรียกว่าปากกระโถน ดู โอ้ เปิ้นเอามาเปรียบกระโถนกั๋นนี่ หลวงเอ๋ย ขี้ซ้ำขี้แซมขี้ติฉินนินทาเปิ้นนี่นะ เพราะว่ากระโถนนี่สำหรับใส่สิ่งตี้เป๋นโสโครกบูดเน่าสกปรก คนเฮาชอบสืบสาวเล่าเริง เริงความลี้ลับของคนอื่น โดยโตเองบ่ได้มีสินจ้างหยังสักอย่างเลยนะ แล้วก็มาประโคมข่าวเนี่ยนะ เขาเรียกว่า ปากบอนหนอนศอก แน่ คนปากบอนหนอนศอกเนาะ บางคนชอบยุแหย่หื้อเปิ้นทะเลาะวิวาทกั๋น บาดหมางกั๋น นี่ แตกความสามัคคีกั๋น ยุหื้อผัวเมียเปิ้นผิดกั๋น นี่ ยุหื้อญาติปี้น้องเปิ้นผิดกั๋น สหายแก้วสหายคำผิดกั๋น นี่นะ แตกหมางกั๋น ปั้นน้ำปิ้นโต กำมีแปงใส่ กำใหญ่แปงเอา นี่นะ ไปยุแยงตะแคงโลนะ แฝงไปด้วยความอิจฉาริษยาวะนะ บ่หื้อเปิ้นได้ดิบได้ดีเด่นกว่าตั๋วเองนะ เลวระยำมากว่ะ อันนี้เขาเรียกว่า ปากเน่าปากเหม็น นี่ ตางธรรมเปิ้นเรียกว่า คูถพานี คูถพานี ส่วนคนตี้ปากหอมนั่นนะ คือคนตี้มีวาจ๋าซื่อสัตย์สุจริต ปากกับใจ๋ตรงกั๋นเน่อ บ่มีลับลมคมใน อู้ความจริง ฮู้ก็ว่าฮู้ หันก็ว่าหัน บ่ฮู้ก็ว่าบ่ฮู้ บ่หันก็ว่าบ่หัน อี้นะ ดีก็ว่าดี บ่ดีก็ว่าบ่ดี มีสัจจะวาจ๋า กำอู้บ่หื้อโต้ษ เป๋นพิษนะ เป๋นภัยแก่ตนเองและผู้อื่นนะ เปิ้นก็ว่าก อู้กำออกมานี่ น่าฟัง น่าเจื้อถือเน่อ บ่เกิดความเสียหาย ตางธรรมเปิ้นเรียกว่า บุพพานี นี่ คนมีวาจาสุภาพไพเราะเสนาะหู นะ นิ่มนวลอ่อนหวานขานเพราะ ฟังแล้วซาบซึ้งตรึงใจ๋ ใผๆ ก็อยากจะนั่งฟังอยู่ใก้ๆ เนี่ย บ่อดสู สมควรเรียกคนปากหวานนะ ตางธรรมเปิ้นเรียกว่า มัทธุพานี นะ ดังกำว่า กำปากจ๋าหวาน เปียงต๋าลสูนอ้อย สูนใส่ตวยมัทธุนะ สูนตวยมัทธุ จึงเป๋นอันว่า ถ้อยกำสำนวน กำอู้กำจ๋าของมนุษย์คนเฮานี่ มันจึงเป๋นปัจจัยสำคัญอย่างยิ่งเน่อ ตี้สามารถจะนำความเสื่อม ความเจริญ ความวิบัติล่มจ๋มมาสู่ตนเอง และก็สังคมส่วนรวม ประเทศชาติตวยนะ ตลอดเถิงมวลมนุษยชาติทั้งโลก ฉะนั้นจะหันได้ว่าทุกประเทศจะมีสถานทูตประจ๋ำไว้ว่า แน่ สถานทูตเปิ้นนะ เปื้อเป๋นปากเป๋นเสียงแตนรัฐบาล หื้อเข้าใจ๋กั๋น บ่ระแวงกั๋นนะ เปื้อว่าติดต่อมาก๊าขายกั๋นเนี่ย เจริญสัมพันธไมตรี ตึงก๋านบ้านก๋านเมือง ก๋านก๊าก๋านขาย ก็ต้องใจ๊ลิ้นใจ๊ปากเป๋นสำคัญเน่อ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นสอนไว้ว่า หื้อ เรื่องอู้นี่มีอยู่สี่อย่างแถมแล้วดู อู้จ๋าเนี่ยมีสี่อย่าง คือ นึ่ง อู้ความจริงเน่อ อู้ความจริงเป๋นสิ่งตี้มีประโยชน์ สอง อู้ม่วนจ๋าหวานสมานจิตใจ๋ สาม อู้ถูกกาละ แล้วก็โอกาสตวย สี่ อู้ไปแล้วบ่เดือดร้อนกับตนและผู้อื่น ความจริงกำอู้กำจ๋านี่เป๋นกำเท็จ บ่เหลวไหลนี่นะ บ่เป๋นกำเท็จ บ่เหลวไหล บ่เสแสร้งเองนะ สามารถก่อประโยชน์แต๊จริง อ่อนหวานก็คืออู้ละลื่นหู ฟังแล้วเย็นก๋ายสบายใจ๋ บ่โหกหากหยาบคายนะ กำตี้ฟังแล้วประทับอกประทับใจ๋ น่าเคารพนับถือ บ่ใจ้ประเภทปากหวานกุ่นสุ่ม แฮ่ ปากหวานกุ่นสุ่มมันเป๋นจาใด ก็อู้ถูกกาลเทศะ บางอย่างนี่ต้องผ่อดูเวลาสถานตี้นะ บางอย่างนี่ต้องผ่อดูเวลาสถานตี้ ควรอู้หรือว่าบ่ควรอู้ ก็กำตี้อู้สมควรแต่สถานตี้ หรือว่าบ่สมควรนะ หรือว่าสถานตี้เนี่ย ควรอู้หรือว่าบ่ควรอู้นะ อู้ไปแล้วก็จะเสียหาย เป๋นสิ่งตี้คำนึงเน่อ อู้ไปแล้วบ่ทำความเดือดร้อน เพราะว่าคนเฮานั้น ในสังคมเดียวกั๋นนี่นะ อยู่ในสังคมเดียวกั๋นนี่นะ มักจะเกิดความวิวาทบาดหมาง นำความเดือดร้อนมาสู่ตนเองและก็ส่วนรวม มีอยู่บ่น้อยนะ เกยปรากฏอยู่บ่อยๆ จึงควรระวัง พิถีพิถันอย่างรอบคอบ ก่อนตี้จะอู้จะกึ๊ด เนี่ย จะกึ๊ดจะอู้หยัง ความเดือดร้อนจะวุ่นวายก็จะมาหา จะบ่เกิดนะ ถ้าเฮามีสติในก๋านอู้ เรื่องปากเป๋นเอกเลขเป๋นโท รวมตึงก๋านกิ๋นนะ รวมตึงเรื่องกิ๋น ตึงเรื่องอู้ เรื่องอู้เรื่องจ๋า เสมือนเปรียบเหมือนนั่น เฮาสุมาน่ะ ยำเฮอสองแคมอะนะ ยำเฮอสองแคม พอยกเท้าข้างใดข้างนึ่งแล้ว เฮอก็จะล่มจะจ๋ม นี่เนาะ ปากก็เป๋นประตู๋ หนตางตี้ไปสู่นรกอบายก็ได้ ไปสู่สวรรค์จั๊นพรหมก็ได้ ไปติดคุกติดตารางก็ได้นะ หรือว่าไปเพิ่มบุญบารมี หื้อมีโจควาสนาก็ได้นะ ฉะนั้นต้านสาธุชน และก็วิญญูชนตังหลาย เปิ้นว่าพึงพูดดี คิดดี ทำดี ปรารถนาดี ซึ่งกั๋นและกั๋น ความสุข ความสุขสันต์สวัสดีก็จะบังเกิดขึ้นในโลกใบนี้อย่างแน่นอนเน่อ สมดังเตสนาพุทธภาษิตตี้ลิขิตไว้เบื้องต้นว่า โมกโข กัลยาณิยา สาธุ เปิ้นแปลว่า พึงเปล่งวาจางาม ไม่พึงเปล่งวาจาชั่ว ก๋านเปล่งวาจางามยังประโยชน์หื้อสำเร็จ และก๋านเปล่งวาจาชั่วนั้นทำความเดือดร้อนมาหื้อเฮานะ เตสนาวสาเน ในตี้สุดเนาะ ในก๋านทำ มาบรรยายธรรมเตสนาในครั้งนี้ ก็ขออำนาจคุณพระศรีรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ บุญกิ๋นบุญตานของป้อออกแม่ออกศรัทธา อุบาสกอุบาสิกา จุ่งมารวมกั๋นเป๋นตบะเดชะ ปกป้องคุ้มครองฮักษายังป้อออกแม่ออกศรัทธา หื้อได้อยู่เย็นเป๋นสุขเน่อ ปราศจากตุ๊กข์โศกโรคภัย อันตรายทั้งปวง หื้อได้เจริญไปโดยอายุ วรรณะ สุขะ พละ ทุกทิพาราตรีกาล ตลอดกาลเป๋นนิจเทอญ นี่ อาตมาแสดงพระธรรมเตสนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอาแล้ว จบลงไป ศรัทธาญาติโยมตังหลาย โอตภัย โอตภัย ภัยจากลมปาก ปากของเฮานี่มันมีภัยหลายอย่าง มีกุณอนันต์ มีโต้ษมหันต์ กำอู้กำจ๋า สำเตื้อเฮาอู้ออกไปนี่ เป๋นกำบ่ดีบ่ดักไปเล่าหน้าจ๋าขวัญเปิ้นอย่างอั้นอี้ มันเป๋นนายเฮาละ ก๋านหอมอู้เตื้อ เฮาก็เป๋นนายมันเนาะ อันนี้ก็เป๋นธรรมบรรยาย บรรยายปฏิภาณโวหารเนาะ ศรัทธา โอตภัยก็จบลงไป บางเตื้อบางทีตุ๊ลุงก็เอาธรรมมรดกธรรมสาธโวผ่องก้าเอกอะนะ บางเตื้อบางทีเอาธรรม แต่ก็บ่ได้เตสน์นั้นสักอย่าง เอานิทานมาเอกอะ แล้วแต่ตี้จะค้นคว้าเนาะ ค้นคว้าไปหายังธรรมหยังต่างๆ ก็มีปะเลอะนะ ธรรมตี้เปิ้นเอามาถวาย เปิ้นตานมา ธรรมตุ๊อุ้ยก้า ต้านพระอาจ๋ารย์สมเพชรก้า แล้วก็ต้านพระครูอภิวัฒนวิกรม ป้อน้อยปัน ป้อหนานปัน อินมาดก้า แม่กิมหลังก้า อี้นะ โอ้ มีหลายอยู่เหมือนกั๋นเน่อ ก็ค่อยค้นหาเนาะ แต่ก่อนอื่นนั้นตุ๊ลุงก็ขอประกาศงานสักงานสองงานก่อนเน่อ ศรัทธาญาติโยมตังหลาย เพราะว่ามันจะเถิงละ ในวันพูกนี้เป๋นวันตี้ 12 เน่อ ศรัทธาญาติโยมตังหลาย 12 มีนา 66 นะ ตางสำนักสงฆ์มณฑาทิพย์นี่ พร้อมด้วยคณะศรัทธา สมณะศรัทธา มูลศรัทธาตังหลาย ก็ประกาศกั๋นไปตึงวันตึงวันได้ เปิ้นก็จะมีก๋านตานแตนแก้วบัลลังก์ก๋านแตนพระเจ้านี่นะ แตนพระเจ้านี่ก็ อู้ ราคานี่ก็สูงอยู่ แล้วก็งามเน่อ เด่นเน่อ ศรัทธาไปชมบารมีเน่อ ศาลาก็แป๋งงาม เปิ้นมีเป๋นสองแจ้นนะ แตนแก้วนะ คุณแม่กานดา ศรีเนตร พร้อมครอบครัวเปิ้นตวย เฮาก็ไปโฮมบุญกับเปิ้นเนาะ แล้วก็แถมอย่างนึ่ง เฮาจะตานกระเบื้องปูปื้นก็งาม ศรัทธา สำเตื้อเฮาผ่อนะ กระเบื้องก็ดี หินขัดก็ดี หินอ่อนก็ดี เปิ้นปูจัดงาม เพราะมันบ่แล้วกับสาดนะ ก็ใค่โซ่นั่นเนี่ย เอาสาดมาลบนะเมีย มันกัดตวย กระนังก็มันกัด มันกัดคือมันยินน่ะนะ เอาเสื่อเอาพรมมาลบแหมกำเนี่ยนะ ฉะนั้นก็วันพูกนี้ตานสามอย่างเน่อ ปูกระเบื้องปื้นตวย แล้วก็แต๋แหว แต๋แหวนี่หมายความว่าเป๋นกำย่องกำบ่าเก่า เฮาตะว่าไปก็ ดาวประดับมุกหน้าแหนบศาลามณฑาทิพย์ ตี้เฮาเอาฮับกั๋นนั่นก่ะ ศรัทธา คนละโต คนละโต พร้อมๆ ก็สองโต โตก็ 500 500 พูกเฮามีปัจจัยบ่หลายก็ฮอมไป 20 30 100 ก็ได้นะ พูกนะ อันนี้ตานแตนแก้วหื้อซาวนึ่ง ตานกระเบื้องปูปื้นหื้อซาวนึ่ง ตานแต๋แหวหื้อซาว 60 ได้ดู อันนี้ก็ไปกิ๋นไปตานกั๋นเน่อ วันพูกนี่เนาะ เจิญปี้น้องศรัทธาตางเมืองฝาง หลวงป้อเปิ้นก็จะนำทีมมาตวย ตางครูบาดอยเขา เวียงป่าเป้า แม่สีดาเขา แม่จีรพันธ์เขานี่นะ จะมากั๋นเดี๋ยว ตางลำปางตวยเน่อ ลำปางก็มาหลายอันเน่อ บุญญาวาสนะ แล้วจากหั้นมาเฮาก็จะมีโฮงตานแถมหลายอย่างอยู่ โฮงตานแถม ถวายเพลแถมอีกอะนะ แล้วก็พระสงฆ์พิธีจ๋ำนวนเก้ารูป ตี้เปิ้นจะได้เจริญพระพุทธมนต์เนาะ แล้วก็เสร็จจากหั้นมาปู๊น ข้ามไปเมษาวันตี้ 9 เนาะ อันนี้งานใหญ่ขึ้นมาแถมเน่อ อันนี้จะมีก๋านสระเกล้ารดน้ำดำหัวครูบาอาจ๋ารย์คารวะ พระนักจัดรายการ ตลอดเถิงเปิ้นตี้เฝ้าสถานีเนี่ยมาหมดเนาะ ศรัทธา 30 ป๋ายกั๋นเนาะ วันตี้ 9 เมษานะ ก็ขอเจื้อเจิญศรัทธาญาติโยมตังหลายมาร่วมงานประเพณีพิธีก๋านสระเกล้าดำหัวสุมาคารวะเนาะ อันนี้ก็พระเถระผู้ใหญ่จะมาแถมนักอยู่นะ มาหื้อศรัทธาได้ทำบุญกับนี่นะ บางเตื้อบางทีเฮาฟังก๋านรายก๋านเปิ้นนี่ ฟังรายก๋านเปิ้นนะ โอ้ เปิ้นเตสน์ธรรมม่วนได้นะ ก็มาปะมาหันกั๋นชมบารมีวันนั้นน่ะเนาะ เปิ้นจะมาตางลำปางก็มาหมดอะนะ ก็วันตี้ 9 เมษาปู๊นเนาะ แล้วก็วันตี้ 24 มีนาเนาะ งานฉลองอายุวัฒนมงคลของพระเดชพระคุณหลวงป้อต้านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เฮาเนาะ วัดพระบาทอุดมน้ำบ่อซาวา วันตี้ 24 มีนานี่แล้วเนาะ ศรัทธาเนาะ ใผจะไปร่วมมุทิตาจิต ไปร่วมสืบชะตาหลวงกับหลวงป้อ ใผจะไปเปิดโฮงตานนะ จะไปตานน้ำ ตานข้าว น้ำโภชนะอาหาร ไปร่วมสืบชะตากับหลวงป้อนะ เปิ้นมีกองทุนเนาะ กองทุนบูรณะปฏิสังขรณ์วิหารพระเจ้าละแข่งตวย เฮาจะไปฮอมตานตี้หั้นเลยก็ได้นะ ตี้วัดพระบาทอุดมน้ำบ่อซาวาเนาะ ศรัทธาเนาะ เอา แล้วก็แถมงานนึ่งเนาะ ศรัทธา อันนี้วัดโสภณารามแม่ริมเปิ้นก็เริ่มแล้วนะ เริ่มตั้งแต่วันตี้ 9 มาเถิง 13 วันฮือแล้วกั๋นนี่ เปิ้นออกเมรุพระราชทานเพลิงศพเนาะ ในเมตตาบารมีธรรม ต้านพระครูวรธรรมวิรัตน์ พระครูคำมูลเนาะ ซึ่งเป๋นลูกศิษย์ของตุ๊ลุงทองนะ เปิ้นเป๋นอดีตเจ้าอาวาสวัดโสภณาราม ตำบลดอนแก้ว อำเภอแม่ริมเนาะ ซึ่งบัดเดี๋ยวนี้เปิ้นก็บำเพ็ญกุศลศพนะ เมื่อคืนเฮาก็ไปฟังเตสน์ฟังธรรมกั๋น แล้วก็ไปฟังสวดพระอภิธรรม ไปปู๋จาเนาะ ไปปู๋จาผ้าบังสุกุลก็ดี ปู๋จาโลไม้เงินโลไม้คำก็ดีเนาะ ปอยหล่อนะ ไปร่วมส่งสการต้านขาบเนาะ ตี้วัดโสภณาราม ในเมตตาธรรมอาจ๋ารย์พระอธิการ พระอาจ๋ารย์อรุณ โชติปัญโญ รักษาก๋านเจ้าอาวาสเนาะ ก็จะไปเป๋นเจ้าภาพโฮงตาน เจ้าภาพสังก็ดีก็เจิญกั๋นได้นะ เอา แถมงานนึ่ง ศรัทธา วันตี้ 16 เนาะ ก็อันนี้ก็ตำบลน้ำดิบ ก็ขอแสดงความเสียใจ๋กับคณะศรัทธาวัดใหม่ป่าฝาง ตุ๊ปี้หลวงสมปานเจ้าวัดเปิ้นได้ละสังขารไปนะ ก็คือต้านพระอาจ๋ารย์มงคล สุมังคโลนะ อายุเปิ้นได้ 62 พรรษา 19 ก็เปิ้นได้ละสังขารไปเมื่อวันตี้ 9 ก็หั้นเนาะ และเปิ้นจะประชุมเพลิงศพในวันตี้ 16 นี่แหละเนาะ วันตี้ 16 มีนาเนาะ เป๋นวันประชุมเพลิงศพ ฉะนั้นก็แต่ละคืน เฮาก็ไปร่วมบุญกั๋นเนาะ จะมีเจ้าภาพแต่ละวัดแต่ละวัดกั๋นมาเองกั๋นนะ เปิ้นจะไปร่วมส่งสการต้านขาบเนาะ ตี้วัดใหม่ป่าฝางนะโยมนะ ตำบลน้ำดิบ อำเภอป่าซางเนาะ คณะสงฆ์โดยมีต้านพระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบ เจ้าวัดวัดหนองผาขาว ก็เป๋นเก๊าเป๋นก๋านแม่งานใหญ่นะ พร้อมด้วยคณะสงฆ์เนาะ ตำบลน้ำดิบนะ ในวันตี้ 16 นี่ก็เป๋นวันประชุมเพลิงศพ แต่ละคืนนี่ก็ปากั๋นไปนะ อันนี้ก็แหมงานนึ่งนะ ศรัทธาญาติโยมนะ วันตี้ 15 นี่ละ วันตี้ 15 นี่ก็ขอเจิญร่วมทำบุญพิธีเททองหล่อพระพุทธรูปพระมหาจักรพรรดินะ คือเปิ้นทรงเครื่องตวยเนาะ หน้าตักขนาดกว้าง 69 นิ้วนะ ประธานพิธีนำโดยคุณแม่อำไพ กิมฮง แล้วก็คุณวรุณยุพา รถทิพย์ จากจังหวัดนนทบุรีนะ ในวันปุธตี้ 15 มีนาเน่อ ณ ตี้วัดสันข่วงคำ สันข่วงคำ ตำบลต้าวังป้าว อำเภอสันป่าตองเน่อ จังหวัดเจียงใหม่ ก็พระสงฆ์เก้ารูป ได้เจริญมงคลคาถา เจริญพระพุทธมนต์ ชัยมงคลคาถา เสร็จพิธีแล้วก็ศรัทธาญาติโยม ใผจะไปเปิดโฮงตาน ใผจะไปฮับเป๋นเจ้าภาพนะ แผ่นดวงแผ่นตองต่างๆ ก็เจิญกั๋นได้เน่อ วันตี้ 15 เน่อ ปะกั๋นตี้วัดสันข่วงคำ นี่ อันนี้ก็มันใก้มาก็เลยประกาศเนาะ ศรัทธาเนาะ ก็ประกาศเนี่ยมันมีตึงวันน่ะ แล้วก็อันตังหลายเนี่ยเฮาก็ก้อยประกาศนะ อันตังหลายเนี่ยก็ก้อยประกาศเน่อ ศรัทธา ตุ๊ลุงก็จะตักตังหลายสักหน่อย ตุ๊ปี้หนุ่ม ตุ๊ปี้หนุ่มนี่เปิ้นอยู่วัดฝายหินน่ะ ตักเข้ามา ต้านพระครูสุทัศน์ตวยเน่อ นางแล ลำปาง คุณแม่จงดี เชื้อกันทา ฟ้าประธาน แม่จันสม วัดมณฑาทิพย์ 52 แม่ศรีธร หนองบัวชัยปราการ กลุ่มคลื่นสี 139 ชมรมสกาย 82 แม่ครูเกษินี นิกรชัยน้อย อันนี้น้องหล่องนะ แม่อุ๊ยน้องตวย โยมยุพิน หอมมาลา ปี้น้อยจากแม่โยกตวย แม่ต่อมคำ แม่ต่อมคำนี่อยู่ป่าซางน้อยนะ แม่ต่อมคำฟังอยู่ก้า แม่วันดีเขาเนาะ ฟังอยู่ แล้วก็วรดร ดอยน้อยพัฒนานะ ตำบลหนองหาน อำเภอสันทรายเน่อ อันนี้เปิ้นตักมาตังหลาย ช่วงนี้ตุ๊ลุงก็จะลองเปลี่ยนบรรยากาศเน่อ กั๋นเดี๋ยวองค์ข้าหลวงในเมืองแต่บ่ได้ฟังเนาะ โทรมาทักทายตุ๊ลุงก็ได้เน่อ เช็คคลื่นเช็คสาย หรือว่าจะโทรมาหื้อกำลังใจ๋ก้านี่ แจ้งผลก๋านฮับฟังชัดเจนดีบ่อี้นะ ก็โทรมาตี้เบอร์ 089 955 6506 ก็เดี๋ยวรอบตี้สองก็จะได้เอานิทานมาเล่า มาสายแรก เจริญปอน นมัสการครับ อ๋อ หลวงพ่อกฤษเนาะ เมื่อเช้าไม่ได้โทรไป โซลาร์เซลล์มันดับไง อ๋อ ดีกะ ครับ ผมใช้วิทยุฟังด้วย เลยไม่รู้เรื่องเลย โทรไปหาอาจารย์ แล้วตอนเช้านี่ 9 โมงแล้ว กำลังฉันยังไงไม่รู้ ดีกะ ไม่ว่างนะอาจารย์ทั้งใจ ชัดเจนดีเนาะ มีเวลาหายใจบ้างนะ ครับ ไหว้สานะครับ ไหว้สาครับ หลวงพ่อกฤษปางโม่ปุ้นน่ะเนอะ พุทธยานปางโม่ เจริญปอน ครับ ไหว้สาเจ้าตุ๊ลุง แม่แก้วเนาะ เจ้า แม่แก้ว ฟังตอนแรกกันนะ แม่แก้วอวดล่าง เจ้า เดี๋ยววันตี้ 9 เนี่ยจะได้ไป วันตี้ 9 ก็ปากั๋นมากั๋นเนอะ ถ้ามากั๋นหลายกะ โอ้ เจ้า แต่เปิ้นเข้ากรรมเดี๋ยวป่าจ๊าตวยเนอะ ป่าจ๊าบ้านป่าจ๋าน 9 ถึง 14 เนอะ 9 ถึง 14 ไปซ่าเข้ากรรมกั๋นตอนเจ๊า เมื่อคืนก็ไปฟังธรรม ท่านปลัดณัฐพงษ์เขาเนี่ย มันยังกรรมเนี่ย ปอหลวงเหล็กเขาเนี่ย พี่นันเพชรเขา วันนี้ก็ไป มันไป อ้าว ขอบคุณเนอะ ฮะ เจ้า เจริญปอน แม่แก้วอวดล่าง 089 955 เจริญปอน นมัสการเจ้า ลุงฟังอยู่นะเจ้า แม่สายทองเนาะ เจ้า อะไร เงี้ย แม่สายทองนี่มือแม่นมือหมอแต๊ๆ เนี่ย ได้ติดกู้รอบเลยนะแหละ อ๋อ หลาย หลายรอบกั๋นเนอะ สี่ห้าครั้งกั๋นเนี่ย ทุกตี้อะ นั้นตึงได้กู้กำนี่ ทุกตุ๋น อะ ได้เลยอะ พยายามก็ อีกหน่อยก็คงสำเร็จอยู่ตี้หั้นลูก เออ แม่นอะ เจ้า เจ้า ยินดีแม่สายทองเนอะ สาธุ สาธุ เจ้า เดี๋ยวเปิ้นจะไปฮ้องเพลงพระบาทพวกนั้นละกะ เจริญปอน เจ้า ไหว้สาเจ้า ลุงฟังลุงอยู่เนอะ อุ้ยสาวคุ้มตะวันเนาะ เจ้า เออ สันกำแพง ลุงเนอะ โอ้ ขอบคุณหลายๆ เนอะ เจ้า ไหว้สาเจ้า ฟังม่วนดีเจ้า เนี่ย อันธรรมอันนี้ยะ ปากเป็นเอก เลขเป็นโท เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุงครับ โอ้ ป้อบุญธรรม สังคำฟั่น บุญเลยเนาะ บ่ได้ออกเลยเนาะ เออ อันติด เสาร์แล้วนี่ไปติดตี้ไหน แต่มาออกวันติดนะ เออ อ๋อ ช่วงวันติดอะ เออ ออกวันติดแต๊ๆ ได้ยินสักกำอะ วันนั้นเหมือนแอบไปอู้ เออ ถ้าเตอก็ได้มาชดเชยอะกะ พระครูเปิ้นก็แบ่งเวลาหื้ออะ ครับ ครับ เออ คิดถึงอยู่เน่อ เป๋นก๋ำลังใจ๋กั๋นเน่อ ปู๊นน่ะ วันตี้ 9 ปู๊นน่ะ ปะกั๋นน่ะเนาะป้อ ครับ ครับ วันตี้ 9 ปะแน่ เออ แน่นอนอะ เออ 24 นี่เอา 24 เออ นั่นเนาะ 24 นี่งานไหน ก็เมืองฝาง โอ้ โอ้ ได้เมืองฝาง เมืองฝาง อ่ะ อ้าว ขอบคุณป้อ ป้อบุญธรรมเน่อ ครับ ครับ โอ้ ไหว้สาครับ สาธุ เอ้า โทรกั๋นเข้ามาแถมเน่อ 089-955-6506 เจริญปอน สายขึ้นเหมือนกั๋นเน่อ เจริญปอน ติดแล้ว ฮัลโหล ติดแล้วนะ ฮัลโหล อ้าว สายใหม่เข้ามา ขอโต้ษเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่หยัง แม่หยัง แม่อ้วน วังมนเจ้า วังเหนือเจ้า แม่เอ๋ยอะ เจ้า เออ แม่เอ๋ย วังมนเนาะ เจ้า วันเสาร์ตะแลกก่อนได้ออกเนาะ เออ เสาร์แลกนี่ตุ๊ลุงติดงานไหน หาบ่ได้มาสักครั้ง มา ผมก็ตึงหาน้องๆ แหละ วังมน วังมนนี่อันเนาะ อำเภอวังเหนือเนาะ วังเหนือเจ้า เออ วังเหนือเจ้า อำเภอวังเหนือ ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า วันนั้นก็ไปไหว้สาในเมตตาบารมีธรรม ท่านพระมหานพดล ตี้วัดเปิ้นน่ะ โอ้ วัดเปิ้นกว้างเน่อ ปุโต ป่าไม้ป่าตอกนี่ ปุโต กระต่ายลุนยับๆ หอ ไหนวังเหนือกั๋นไหนเจ้า วัดมันยาว ยาวคีรีอะ ยาวบรรพตคีรีอะ เออ บรรพตปู๊น บรรพตสถิตอี้เนาะ เออ เจ้า เออ โต้ วัดเปิ้นป่าไม้แน่นหนา อ่ะ ยินดีนะ อุ้ยเอ๋ยเน่อ แม่เอ๋ยเน่อ เจ้า โอ้ เจ้า โอ้ หลวงพ่อเปิ้นก็มีแต่งาน มีแต่งานติ๊กๆ อะ เปิ้นก็บ่ได้ยั้งนะ หลวงพ่อนพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ เปิ้นก็คนหนุ่มคนแน่นอยู่ โอ้ เปิ้นชอบไปจ้วยแล้วก็ไปลงพื้นที่อะ เจริญปอน นมัสการเจ้าตุ๊ลุง ยายพร ฟังแต่เจ๊ามาแล้ว เออ ร้องวัวแดงเนาะ สันก๋ำแปงเจียงใหม่ เอาละ ชัดเจนดีเนาะ เจ้า โอเค โอเค ยินดีเน่อ แม่สายทอง แม่ยายพร เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่นางโอนเนาะ เจ้า อันนี้อยู่ร่องเหมือนกั๋น ร่องกอง ร่องกองข้าว ก๋ำลังใจ๋ตุ๊ลุงเน่อ เออ เจ้าร่องวัวแดงนี่ร่องกองข้าว สันก๋ำแปงเหมือนกั๋นเนาะ สันก๋ำแปงเหมือนกั๋น ร่องเหมือนกั๋น เออ นั่นก็ร่องเหมือนกั๋น เออ ร่องคือกวางนี่มาสักเตื้อนี่ ขอบคุณนะแม่นางโอนเน่อ บุญฮักษาเน่อ เจ้า สาธุ สาธุ 089-955-6506 เจริญปอน เจ้าตุ๊ลุงมัน อยู่ตางใดแม่ แม่หยัง อ๋อ แม่ล่า แม่หางเจ้า อ๋อ แม่ล่า แม่ล่า แม่หาง ฮะ ตุ๊ลุงบ่ได้มาตี้พระเจ้าประจันกะ โอ้ ตุ๊ลุงติดงานนี่กะ มณฑาทิพย์เนี่ย บ่ได้ไปหอ อ๋อ ไป อาจ๋ารย์มาไหมเนาะ อาจ๋ารย์เปิ้นไปเตสน์ เปิ้นไปเตสน์ก้ำละ เป๋นตั๋วแทนไปแล้วเหรอ เจ้า เปิ้นจะไปกับวันเกิดตุ๊ปี้นัทปะกะ ว่าประเพณีเปิ้น เจ้า เจ้า แม่หางเวียงป่าเป้า เนาะ ฟังอยู่เน่อ แม่ล่าฟังอยู่เน่อ เออ ยินดีแม่ล่าเน่อ โอ้ เจ้า เป๋นก๋ำลังใจ๋อยู่เน่อ ติ๊มใจ๋อันวัดเปิ้นน่ะ ตั๋วหนังสือใหญ่เดียว วัดแม่หางเนี่ยนะ โอ้โห หอมต้องใส่แว่นต๋าก่อนหันจะดี เจริญปอน ไหว้สาเจ้า แม่หยัง แม่หยัง แม่หยังดีหา เออ ยินดีเนาะ ชัดเจนดีเนาะ แม่ชัดเจนเจ้า ชัดเจน แม่ศรีพันธุ์เจ้า เออ ศรีพันธุ์ ยินดีนะแม่ศรีพันธุ์เน่อ ศรีพันธุ์แม่โจ้นะ แม่โจ้ สาธุ สาธุ แม่โจ้ ฟังทุกครั้งเลยนะ ขอบคุณเน่อ บุญฮักษา ฟังกั๋นไปติ๊กๆ เลยๆ เอ้า เข้ามาแถม 089-955-6506 เหลือแถม 4 นาที เออ 3 นาที นาฬิกาตี้อันในคอมบุ๊กเฮานี่นะ เออ ในคอมนี่นะ มันมาตรฐานเน่อ แต่ตี้อันแขวนนั้น จ๊าเหลือไปนาที จ๊าเหลือไปนาที เออ ได้อยู่ 10 สายเน่อ สายขึ้นเหมือนกั๋นเน่อ ก็เดี๋ยวก็มาต่อกั๋นในช่วงตี้สองเนาะ วันนี้ก็สะดา เออ อินดูเปิ้นเนาะ มาก้ำ เจริญปอน ไหว้สาตุ๊ลุง ฟังต๋อนเจ๊าเน่อ อุ้ย อันนี้อันคนเฒ่าบกก้างเนาะ เจ้า เออ คนเฒ่าบกก้าง อยู่ดีมีสุขเด้อตุ๊ลุงเน่อ เออ สันก๋ำแปงเนาะ ยินดีเน่อ เจ้า ปะโต้ บกก้างเปิ้นนี่ เป๋นคนยองตึงหมดเน่อ บกก้าง แล้วก็ดนตรีปื้นเมืองประยุกต์เคิงเปิ้นดัง แล้วก็หยังก็นาคราชนะ เครื่องเสียงเปิ้นดัง เครื่องเสียงอันตี้เปิ้นมาแห่น่ะ แห่งานป่อยหลวงก้า งานประเพณีก้าไอ้น่ะ แล้วก็งานตี้วัดอัน ตี้วัดตี้วาก็ดอยหล่อศิลป์ตวย ไปว่าไปอวดตังเปิ้นนะ เขาโตหมด ดอยหล่อศิลป์ ดอยหล่อศิลป์นี่อาจ๋ารย์ฟุ้งเขาเหรอนะ เออ เอาก่อนเนาะ ศรัทธาเนาะ ตุ๊ลุงต้องออกรายการก่อนเน่อ ก็เดี๋ยวก็มาฟังกั๋นต่อเนาะ ศรัทธาเนาะ เพราะว่าต๋อนนี้ก็ตุ๊ลุงก็จะเปิดอัน อันนี้ก่อน เปิดอันธรรมจักรกัปปวัตนสูตรนะ ถ้าพูดไปก็ถ้าข่าวจากกรมประชาสัมพันธ์ เดี๋ยวมาฟังกั๋นต่อเน่อ เจริญปอน